Hasteo haino hai koror rangni brown sugar mankha, hasteo je khlai phekjaknai manwi huijagwi phalwi tongo. Abo hai kheno naimwthang bodol bo lengphlaiya duty khlaiwi salsani salo phekjaknai manwino kebengwi samung khlaiwi tongo tei phekjaknai manwi phalnaino romwi tongo. Obo hai kheno Kamalpuro 244 box brown sugar romkha police. Revenue Intelligence ni bwkhaktwi sawi mankha, romjakmani hati dor 9 crore hwnwi sawi mankha. Huijak koktwmani bisingtwino char salni horo romjakha o brown sugar. Kamalpurni checking khlaimani poyeno Bolero malkhungo check khlaiwi 9 crore rangni brown sugar mankha. Koktwma manwi Srirampur poyeno thangkha Ambassa Hangkor Police Officer Suman Mojumdar. Aro o sogwikha Dolai bwkhaste Additional Police Officers no khobwi Kamalpur thanani OC no khobwi kwbangma police rok. Koktwma thumnairokni bwskango swbai sukurwi sawi khwnarikha Ambassa Hangkor Police Officer Suman Mojumdar. Information ছিল যে একটা আমাদের মহিন্দ্র Bolero maxi truck, যার নম্বর 1728 TR 01 BR 1728 এবং একটা নেক্সা গাড়ি, গ্র্যান্ড ভিটারা নেক্সা গাড়ি সাদা রঙের, এটা কুমারঘাটের দিক থেকে আসছে এবং সোনামুড়া সাব ডিভিশনে যাবে। ওই খবরটা পাওয়ার পর আমাদের যে শ্রীরামপুর যে নাকা পোস্ট আছে, সেটাকে আমরা অ্যাক্টিভেট করাই এবং এই খবর পাওয়া মাত্র আমাদের সাব ইন্সপেক্টর সৌরভ ভট্টাচার্য এবং আমি নিজে, আমাকে জানানোর পর আমি এই বিষয়টা আমি আমাদের মাননীয় এসডিপিও সাহেবকে জানাই। তারপর ঘটনাস্থলে আমরা রওনা হই, পাশাপাশি এক্সিকিউটিভ ম্যাজিস্ট্রেটকেও আমরা খবর দিই। ওনারা আসার পর আমরা যথারীতি ইন্ডিপেন্ডেন্ট উইটনেসেসের সম্মুখে আমরা ওখানে তল্লাশি শুরু করি এবং তল্লাশি করার সময় আমরা দেখতে পাই যে গাড়িতে, ম্যাক্সি ট্রাক গাড়িতে একটা আলাদা চেম্বার করা আছে। তো চেম্বারটাকে আমরা একটু হোল্ড করে, যখন সন্দেহ হয়, মানে একটু হোল্ড করে আমরা দেখতে পাই যে এখানে প্যাকেট রাখা আছে। তৎক্ষণাৎ আমরা আমাদের সিজারের প্রক্রিয়াটা শুরু করি। আমাদের এসডিপিও সাহেবও ঘটনাস্থলে চলে এসেছিলেন, এক্সিকিউটিভ ম্যাজিস্ট্রেট ছিল এবং উইটনেস যারা ছিলেন ইন্ডিপেন্ডেন্ট, তাদের সম্মুখে আমরা গাড়িটা ভেঙে, আমাদের চেম্বারটা ভেঙে আমরা 244টা, 244 কেসেস আমরা উদ্ধার করতে পারি, যার মধ্যে রাখা ছিল যেটা আমরা brown sugar, heroin যে ড্রাগস, এগুলো রাখা ছিল। তারপর আমরা এই ডিজিটাল ওয়েইং স্কেলে এখন আমরা এটার মাপজোক করে দেখছি যে কতটা পরিমাণ আমরা উদ্ধার করতে পেরেছি। আরও কি চান্স আছে উদ্ধারের? হ্যাঁ। 9 crore ni phekjaknai manwi romwi Dolai thana police rok belai borom mankha. Bureau Report, Kokkhorang.